わけで、いつまでも残るものは信仰と希望と愛です。その中で一番優れているのは愛です。皆さん、おはようございます。互いに挨拶を交わしてください。おはようございます。挨拶を皆さん、ね、はい、あなたは世界一の素晴らしい宝物です。あなたは世界一の素晴らしい宝物です。はい、その通りですね。はい、この時間、説教してくださる先生は、今回日本に4番目に来ていらっしゃるんですけれども、ノンサン町教会の主任牧師でいらっしゃるチェ・ヤクサン先生ですね。本当に先生、忙しい中でですね、いらっしゃってから私もお話伺ったんですけど、アメリカとかカナダとかさまざまな地域の中で集会ですね、先生を招いてしようとしている頃、一応予定も空いてたんですが、先生のいろいろ治療もあってですね、後半でキャンセルしてたんですが、日本はですね、喜んで来てくださいました。いつか皆さんもですね、韓国の南の真ん中ぐらいになるんですよね、ノンサンという都市があるんですけれども、そこ行ってですね、ノンサン中教会、ここですかと聞くと、もう知らないとスパイなんですよね。もうそれだけですね、地域に知られている、大きな教会だけじゃなくて、良い教会としてもですね、噂されている、そのような教会です。私も個人として、先生のことをとても尊敬していますし、先生のその牧師としてのですね、その働きの姿勢というものを学びたいなと思って、いろいろとですね、指導を受けているという、そういう立場でもありますね。先生、いらっしゃるときに、皆さん右手を上げてですね、ハレルヤと歓迎してください。そうですね。はい。じゃあ、この時間も恵まれる時間となりますように。はい。先生いらっしゃいました。じゃあ、先生。ハレルヤ그리스도인이가져야할 세 가지 보물이 있습니다. クリスチャンが持つべき3つの宝物があります。 믿음, 소망, 사랑. 信仰と希望と愛です。 이것을 모르는 그리스도인은 거의 없습니다. これを知らないクリスチャンはほとんどいません。 그러나 문제는 그것이 항상 내게 있느냐입니다. しかし問題はですね、それがいつも私の中にあるかということですね。 오늘 말씀에 이 세 가지는 항상 있어야 한다고 말씀합니다. 今日の御言葉の中で、この3つのものはいつもあるべきだって言われました。 이 말씀 속에는 우리가 살면서 믿음, 소망, 사랑 이 세 가지가 내 삶 속에 있는지 늘 확인하라는 뜻입니다. この御言葉ですね、いただきながら、この3つのもの、それがいつも私の中にあるかどうかを確認しなさいという、そういう意味でくださいました。 여러분은 늘 이것이 있는지 살피며 사십니까? 皆さんはどうですか？いつもこの3つのものが皆さんご自身にあるかということを調べながら暮らしていますか？ 많은 그리스도인들은 이것을 살피지 않고 다른 것을 열심히 살핍니다. 多くのクリスチャンはこのことを調べないで他のものを調べています。 예를 들면 내 건강이 나빠지지는 않았을까? 늘 건강에 대해서 살핍니다. 例えば私の健康が悪くなっているわけじゃないかなと思っていつも健康のことを調べます。
어떤 사람은 내 통장에 돈이 있는지 그거 열심히 살핍니다. ある人は私の通帳にお金が入っているかどうか、それを一生懸命調べます。 물론 그것도 잘 살피는 게 지혜입니다. もちろんそういうものもよく調べるのが知恵であります。 그러나 우리가 정말 살펴야 할 것은 내 삶 속에 믿음, 소망, 사랑이 있느냐를 살펴야 합니다. しかし私たちが本当に調べるべきものは、私の中に信仰と希望と愛があるかということ、それを調べるべきですね。 왜냐하면 우리는 그리스도인이기 때문에 なぜなら私たちはクリスチャンであるからです。 하나님이 가장 기뻐하시는 사람이 누굴까요? 主が一番喜ばれる人は誰なんでしょうか。 건강한 사람일까요? 健康な人でしょうか。 돈이 많은 사람일까요? お金のある人でしょう 많이 か。 배운 사람일까요? かっこよくある人ですか。 그건 아닙니다. そういうことではありません。 정말 하나님이 기뻐하시는 사람은 믿음, 소망, 사랑을 갖고 있는 사람입니다. 本当に主が喜ばれる人は信仰、希望、愛を持っている人です。 그래서 이 세 가지는 그리스도인이 꼭 가지고 있어야 할 보물입니다. ですからこの3つのものはクリスチャンとして必ず持つべき宝物であります。 또 하나의 문제가 있습니다. もう一つの問題があります。 하나님은 이 세 가지를 귀하게 여기시는데 많은 그리스도인들은 이것을 그렇게 귀하게 여기지 않습니다. 主はこの3つのものをとっても大事にされていらっしゃるんですが、多くのクリスチャンはそうではありません。 혹 돈이나 건강보다 믿음이나 소망, 사랑을 더 귀하게 여기지 않습니다. 健康やお金よりもですね、この信仰と希望と愛を大事にしていないですね。 이것이 얼마나 잘못된 것인지 여러분 아시겠죠? これが間違っているということを皆さんご存知ですね。 하나님이 귀하게 여기시는 거 우리도 귀하게 여겨야 돼요. 主が大切にされているもの、私たちも大切にしないといけないんです。 하나님이 싫어하시는 거 우리도 싫어해요. 主が意味嫌っていらっしゃるもの、私たちも意味嫌うべきですね。 그런데 하나님이 귀하게 여기시는 것을 우리가 귀하게 여기지 않고 하나님이 싫어하시는 것을 또 좋아한다면 우리는 하나님을 믿는 그리스도인이 아니지. しかし、主が大切にするもの、私たちはそうしないで、主がまた嫌うもの、私たちは好きであるならば、私たちは主に喜ばれるクリスチャンではありません。 그래서 오늘 이 말씀을 통해서 하나님이 기뻐하시는 사람, 정말 하나님이 은혜 주시고 사랑 주실 만한 사람, 믿음, 소망, 사랑을 가진 사람이 되시기를 바랍니다. ですから、今日のこの御言葉を通してですね、本当に主が喜ばれる人、この信仰と希望と愛を持っている皆さんとなりますことを願います。 믿음, 소망, 사랑 이 세 가지를 가진 사람을 하나님은 기뻐하십니다. 主はこの信仰と希望と愛を持っている人を喜ばれます。 가정도 마찬가지입니다. 家庭でも同じです。 여러분의 가정에 이 세 가지가 있을 때 하나님은 여러분의 가정을 사랑하십니다. 皆さんの家庭にこの3つのものがあるときに、主はさらに皆さんを愛されます。 그러므로 무엇보다도 개인이나 가정이나 이 세 가지 보물을 항상 갖고 살 수 있도록 힘쓰시기를 바랍니다. ですから皆さん、何よりもですね、皆さん個人的にも、その家庭の中にも、この3つの宝物を必ずお持ちになってほしいですね。 첫째 보물은 믿음입니다. 初めての宝物は信仰です。 믿음으로 우리는 하나님과의 관계를 바로 가질 수 있습니다. 信仰で主なる神様と私たちとの関係を正しく持つことができます。 이것이 왜 가장 중요한 일인지 아십니까? これがなぜ一番大切なことなのかご存知ですか？ 하나님은 우리를 만드신 창조자고 창조주고 우리는 하나님 만드신 피조물이기 때문에 主は私たちを創造された創造主で、私たちは作られた被造物であるからです。 그러므로 하나님과 나와의 관계가 바로 되지 않으면 하나님의 은혜와 사랑, 축복 받을 수 없습니다. ですから、主なる神様と私たちの関係が正しくならなければ、主がくださる恵みと祝福を得ることはできません。
하나님과의 관계가 잘못될 때 거기에서 불행이 시작됩니다. 主なる神様との関係が正しくなってなくって、そこから全ての問題が起こるんですね。 인간의 문제를 가장 잘 아시는 분이 누굴까요? 人間の問題を一番知っておられるのは誰なんでしょ 인간을 창조하신 하나님이십니다. う。人間を創造された主なる神様、創造主です。 여러분의 가정의 문제를 가장 잘 아시는 분이 누굴까요? 皆さんの家庭の問題を一番よく知っておられるのは誰でしょう。 가정을 만드신 하나님이십니다. その家庭を築いてくださった主なる神様です。 그러므로 우리는 하나님과의 관계가 믿음으로 잘 연결돼야 합니다. ですから私たちは本当に主なる神様とよく信仰によって正しい関係を持たなきゃいけないんですね。 믿음의 관계가 잘못되었을 때 어떤 결과가 나오는지 성경에서 살펴봅시다. 信仰のその関係がですね、間違ってしまった時にどういう結果になるか聖書を通して調べましょう。 하나님께서 천지 만물을 창조하시고 인간을 창조하셨습니다. 主が天地万物を創造されて、また人間も作られました。 아담이 혼자 사는 걸 보시고 하나님께서 좋지 않게 여기시고 하와를 만들어 부부되어 가정을 이루게 하십니다. アダムを作られて、一人で暮らすのを良くないって主が判断されて、エヴァを作ってですね、家庭を持つようにしてくださいました。 저들은 하나님이 만드신 가장 아름다운 동산 에덴 동산에서 살았습니다. 彼らは主が作られた一番美しいそのエデンの園で暮らしました。 믿음으로 하나님과의 관계가 잘 되었을 때 저들은 행복했습니다. 彼らが信仰によって神様と正しい関係を持っている時にはとっても幸せでした。 그런데 큰 일이 벌어졌습니다. でも大きなことが起こってしまいました。 하나님이 먹지 말라 명령하신 그 명령을 어기고 선악과를 따먹었습니다. 主が食べちゃいけないって言われたその命令を受けたんですが、その命令を逆らって善悪を知る木の実を食べてしまいました。 하나님과의 믿음의 관계가 깨진 것. それで主なる神様との信仰の関係が崩れてしまったわけなんです。 그 다음 아담과 여호와는 하나님의 눈을 피한 숲 사이에 숨었습니다. その次にアダムとエヴァは主なる神様を恐れて森の中に身を隠しました。 왜 숨었습니까? なぜ身を隠したんですか。 하나님의 관계가 깨뜨려지니까 두려웠습니다. 主なる神様との関係が破壊されてしまったので主を恐れたんです。 하나님께서 아담을 책망하셨습니다. 主がアダムを叱られました。 아담아, 네가 왜 내가 먹지 말라는 선악과를 먹었느냐? アダム、お前はなぜ私が食べてはいけないっていうその実を食べてしまったのか。 그랬더니 이제 그렇게 사랑하던 아담과 여호와 부부의 관계가 어떻게 금이 가는지 보십시오. そこでですね、あれだけ愛し合ったアダムとエヴァ、その夫婦関係がどのようにですね、ひびが入ってしまうのか、それを見てみましょう。 즉 하나님이 하와를 만들어 데려오셔서 아담과 이렇게 부부되게 하실 때 하와를 처음 본 아담이 이렇게 말했습니다. 主が初めてアダムに妻エヴァを作って、そしてアダムに与えた時に、アダムが妻エヴァを最初見た時にはこういうふうに言いました。 너는 내 뼈 중에 뼈요 살 중에 살. あなたは私の、肉の肉、骨の中の骨だっていう表現をしたんです。 그런데 선악과를 따먹은 이유, 하나님과의 관계가 잘못된 이유, 그는 이렇게 말합니다. しかし、その善悪を知る木の実を食べた後、神様との関係が崩れた後、彼はこう言います。 하나님께서 내게 주셔서 함께 살게 하신 저 여자가 먹으라 그랬습니다. 主が私に与えてくださって一緒に暮らすようにさせてくださったあの女が食べるように私を惑わしました。 하나님과의 관계가 좋을 때는 내 뼈 중에 뼈요 살 중에 살이라고 했었는데 이제는 저 여자라 그랬습니다. 主なる神様との関係が良くなっていた時には私の肉の中、骨の中、骨だっていうふうに表現してたその妻に対して今はですね、あの女というふうに変わってしまったんです。 그 다음 또 불행은 또 나옵니다. それからまた次に不幸なことが起こります。 아담과 에와가 가인과 아벨 형제를 낳습니다.
アダムとエバがですね、兄弟2人の息子を産んだんです。 어느 날 형 가인은 시기하여 자기 동생 아벨을 들에서 쳐죽입니다. その兄弟カインが長男なんですが、弟ですね、アベルに対して焼き餅を焼いてですね、撃ち殺してしまいました。 형이 동생을 때려 죽였습니다. お兄さんが弟を殺したんです。 죽어있는 들판의 시체를 아버지 아담과 에바가 가서 봤을 겁니다. その死んだそのアベルの死体をですね、アダムとエバが行って見たことでしょう。 얼마나 기가 막힌 일이. 本当にどれだけですね、ショックだったんでしょうか。 도대체 이 가정에 이런 불행이 왜 찾아왔어요? なぜ私たちの家庭にこういうことが起こってしまったんでしょう。 그 원인이 하나님과의 믿음의 관계가 잘못되니까 부부의 관계도 잘못되었고 형제 간의 관계도 깨져요. それはですね、最初の原因が主なる神様に逆らったことで、その関係が悪くなってしまったことに原因があるんですね。それでもって夫婦関係も、そして兄弟関係も全部悪くなってしまうんです。 그러므로 모든 인간은 창조주이신 하나님과의 관계를 믿음으로 바로 가질 때 거기서 진정한 행복이 시작됩니다. ですから、すべての人間はですね、創造主の神様と正しい信仰の関係を持つときに初めてそこから幸せを得ることができます。 히브리 11장 6절에 믿음이 없이는 하나님을 기쁘시게 못한다고 했습니다. ヘブル書11章の6節はですね、はい、信仰でなければ主を喜ばせることはできませんと言われました。 믿음이 없으면 하나님과의 관계가 전혀 이루어지지 않습니다. 信仰がなければ主なる神様との関係は決して成り立ちません。 창조주 하나님과 내가 관계를 맺을 수 있는 유일한 방법이 믿음입니다. 主なる神様と私が正しい関係を保つその方法、唯一の方法は信仰のみです。 그건 단지 지식적으로 하나님을 아는 것이 아니라 믿어야 합니다. それはただ知識でもって主なる神様を知るということではありません。それは信じることです。 믿는다는 말은 내 삶을 하나님께 맡기는. 信じるということは私の生涯をその主に委ねるということです。 두 번째 보물은 소망입니다. 2番目の宝物は希望です。 세상에 가장 불쌍한 사람이 누군지 아십니까? 皆さん世の中で一番哀れな人ってどういう人か分かりますか？ 소망이 없이 사는 사람. 希望はなく生きる人です。 여러분에게 소망이 있기를 바랍니다. 皆さんに希望があることを祝福します。 근데 그 소망은 두 가지입니다. その希望とは2つなんです。 산 소망이 있고 죽은 소망이 있습니다. 生きた希望があれば死んだ希望があります。 영원한 소망이 있고 순간의 소망이 있습니다. 永遠な希望があって瞬間に消えてしまう希望があります。 우리 그리스도인들은 소망을 하나님께 둬야 합니다. 私たちクリスチャンは全ての希望を主なる神様に置くべきです。 왜냐하면 그래야 우리의 소망이 산 소망이 되고 영원한 소망이 되기 때문입니다. なぜならばそうすることによって私たちの希望は生きた希望になり、そして永遠な希望になるからです。 하나님을 믿지 못하는 사람의 소망은 무덤으로 모든 것이 끝납니다. 主を信じていない人たちの希望というものはそうですね、お墓で全ては終わりです。 그러나 하나님을 믿는 자의 소망은 죽음을 넘어 영원까지 이어집니다. しかし主を信じる者、その人の希望というものは死を超えてですね、永遠まで続くものになります。 그러니까 우리가 이 땅에 살지만 영원한 소망, 하나님께 소망을 두고 살아야 됩니다. ですから私たちはこの地上に暮らしてはいるんですけれども、永遠なる希望、そうですね、主なる神様に希望を置いて生きていくわけです。 여러분의 가정 소망이 있습니까? 皆さんの家庭には希望がありますか？ 소망이 있는 가정이 되어야 정말 행복한 가정이 될 수 있습니다. 皆さんのご家庭が本当に希望のある家庭で幸せな家庭となりますように。
소망이 없이 사는 사람의 특징은 이겁니다. 希望のないそういう人生というのはこういうものです。 생기가 없어요. なぜですね、そうですね、気力がありません。 삶의 의욕이 없어요. そうですね、生きる意欲がありません。 그러나 소망을 가진 사람은 어떤 어려운 환경 속에서도 낙심하지 않습니다. しかし、希望のある人は、どんな厳しい境遇に遭遇しても、そうですね、落ち込むことはありません。 소망을 하나님께 두었기 때문에 希望を主なる神様に置いてあるからです。 내 힘으로, 내 노력으로 아무리 해도 안 되는 바로 그 순간에도 하나님께 소망을 둔 사람은 포기하지 않습니다. 私の力で、私の努力で、いくら頑張っても、それができなくても、主を信頼する人は、そこに希望のある人は、決して諦めることはしません。 왜냐하면 거기서 하나님께서 나를 도와주실 것을 믿기 때문에 なぜならば、その時に主が私を助けてくださると信じるからです。 그러므로 여러분 절대로 내가 해서 안 된다고 낙심하지 마. ですから皆さん、決して私がやってダメだったって言って、それで落ち込まないでください。 우리 믿는 자 그리스도인의 소망은 그런 것이 아니라 산소 하나님이 함께 하시니까 그 소망이 영원할 것을 믿는 것입니다. 私たちのクリスチャンの信仰はですね、生きった希望であって、そうですね、その希望は永遠なる希望であること、それを信じることです。 그런 소망 가운데서 이제 우리 각자가 또 작은 소망들을 갖고 살아야 돼요. そういう大きな希望を持ってですね、さらにその中でまだそれぞれのちっちゃい希望というものも持つべきです。 이렇게 큰 하나님께 소망을 두고 그 안에 우리의 작은 소망들을 이루어가면서 살아야 돼요. まず大きな希望を主に置いて、そしてその中で小さい希望をまた持って生きるべきです。 또 가족 간에는 서로 간에 소망이 되어줘야 돼요. 家族の間、お互いですね、お互いが希望となる存在にならないといけないんですね。 남편은 아내의 소망이 되어줘야 돼요. 夫は妻の希望になるべきです。 아내는 남편의 소망이 되어줘야 돼요. 妻は夫の希望になるべきです。 부모는 자녀의 소망이 되어줘야 돼요. 子供はそうですね、両親はですね、子供の希望となるべきです。 자녀도 부모의 소망이 돼야 돼요. 子供も両親の希望となるべきです。 전체적으로 하나님의 영광을 위해서 서로 소망을 갖고 나가야 돼요. 全体的に主の栄光のためにお互いが希望を持って希望の中で生きるべきです。 그래야 한 가족이 한 방향을 향해 같이 걸어가게 되는 거예요. それで家族みんながですね、一つの方向を目指してみんな一緒に歩むということになります。 여기서 꼭 기억해야 할 것이 속히 가정의 복음화를 이루어야 해요. ここで皆さんがぜひ覚えてほしいのはですね、まず家庭が福音化されることです。 아직 가정 복음화가 이루어지지 않은 가정은 이 일을 위해 가장 있어야 돼요. まず家庭の中で福音化されていないそういう家庭はこのことをさらに尽くしていかないといけません。 그 심령에 하나님이 없으면 자연적으로 하나님을 향해 가지 않고 세상을 향해 갈 수밖에 없습니다. その中に主なる神様を信じる信仰がなければ、主に向かって歩むということはできないし、そうですね、自然にですね、世に向かって歩んでいくしかありません。 그래서 한 소망, 하나님께 소망을 두고 한 방향으로 같이 걸어가는 가정이 행복한 가정이 되는 거죠. ですから、一つの希望、同じ希望を持ってですね、家族がみんなその方向に向かって力を合わせて歩んでいけば、その家庭が真の幸せな家庭になります。 세 번째 보물이 사랑입니다. 三つ目の宝物は愛です。 성경은 말하기를 믿음, 소망, 사랑 이것은 항상 있을 것인데 그 중에 제일은 사랑이라. この聖書の御言葉、信仰と希望と愛とはいつまでも残りますけれども、しかしその中で一番は愛だって言われました。 오해하지 마세요.
解しないでください。 아, 그러면 사랑이 제일이니까 믿음, 소망은 별거 아니네. 아닙니다. それなら愛が一番だと言えば信仰と希望は別に大したものじゃないかと思わないでください。そういうことではありません。 요 믿음, 소망, 사랑 이 세 가지는 사실은 크게 보면 하나입니다. 信仰と希望と愛とはですね、本当は大きく見ると一つなんです。 이 세 가지는 서로 따로 떨어질 수 없는 관계. この三つのものはお互いに隔離されるべきものではありません。 여기서 제일이라는 말은 사랑으로 모든 믿음에서 출발한 것이 완성된다. その中で一番優れているというものはですね、それはどういうことかというと、その信仰と希望というものが結果として愛でもって完成されるという意味なんです。 믿음으로 하나님과의 관계가 바로 되고 信仰によって主なる神様との関係が正しくなる。 그리고 하나님을 향한 산 소망을 가지고 나가고 それから主なる神様に対する生きた希望を持って前に進んで、 그리고 주님의 사랑을 깨닫고 그 사랑을 실천할 때 우리의 主の愛を悟り、その愛を実践するときに、 하나님이 가장 기뻐하시는 그리스도인이 완성되는 것. そうですね、主が喜ばれる一番素晴らしいクリスチャンが完成されるということです。 하나님께서 만드신 해가 1초 동안에 똑딱하는 1초 동안에 발산하는 에너지가 60억 인구가 100년 동안 쓸 수 있는 에너지다. 主がですね、作られた太陽がそうですね、1秒の間に出せるそのエネルギーというものは60億の人が100年間使えるそのようなエネルギーだと言われています。 나는 이 기록을 읽으면서 굉장한 은혜를 받았어요. 私はそのことをですね、あるところから読みながらすっごく恵まれました。 저 태양은 하나님이 만드신 많은 별들 중에 하나입니다. あの太陽は主なる神様が作られたそうですね、たくさんある星の中の一つなんです。 근데 그 태양이 1초 동안에 발산하는 에너지가 60억 인구가 100년을 쓸 수 있는 에너지라면 그 창조하신 하나님의 에너지는 얼마나 큰 その主なる神様によって作られた太陽のエネルギーが1秒で発散するそのエネルギーで60億の人が100年間使うことのできるということであるならば、その太陽を作られた主なる神様はいかに大きな方でいらっしゃるかということ、それを考えてみましょう。 이해되시면 아멘. 理解できるならばアメンと言ってください。 성경에 나를 사랑하는 자가 내 사랑을 입는다. 聖書にですね、私を愛する者が私の愛を感じるというふうに言われました。 그러므로 하나님을 사랑하는 마음을 갖고 살 때 하나님이 기뻐하십니다. ですから、主を愛するその心を持って生きるときに主が喜ばれます。 그 하나님을 사랑하는 마음으로 그 사랑의 마음으로 남편을 아내를 자녀를 사랑할 때 그 사랑의 관계가 가장 아름다운 것. 基本的に主を愛するその愛でもって夫を愛して妻を愛して家族を愛するときにそれが一番ですね。 내 마음속에 하나님의 그 놀라운 사랑을 받을 때 내가 하나님을 사랑해서 하나님의 사랑을 받을 때 그 뜨거운 가슴으로 남편을 보고 아내를 보고 자녀를 보고 부모를 볼 때 그 정말 아름다운 사랑의 관계가 되는 겁니다. 主なる神様からいただいたその愛でもってですね、夫を見る、妻を見る、子供を見る、そうですね、その時に主の愛によって結ばれるその幸せな家族ができるんです。 그래서 하나님은 주 안에서 서로 사랑하라. それで聖書は主の中で互いに愛し合いなさいと言われます。 그런 사랑의
마음이 없이 그냥 인간적인 사랑은 금방 바닥이 들어요. そのような主の愛が根底になければ、人間的な愛というものはすぐにですね、すぐに限界を感じます。 그래서 한국에 그런 말이 있죠. 사랑할 때는 당신 없이는 못 살아. ですから韓国ではですね、男女の愛の中でですね、よく使っている言葉なんですけれども、あなたなしでは生きられない。 근데 사랑이 식어지면 당신 때문에 しかしその愛が冷めてしまうとですね、今度はあなたのために生きられない。 인간의 사랑의 마음은 금방 바닥이 드러나요. そうですね、人間の愛はそのようにすぐに限界を感じてしまいます。 그러나 하나님이 주시는 사랑은 한이 없습니다. ですから主がくださる愛を受けないといけないんですが、その愛は果てしないものであります。 그러니까 가정에서 부부 간에도 또 부모와 자녀 간에도 그냥 마음으로가 아니고 그 가운데 십자가를 놓고 정말 주님의 이 베풀어 주신 사랑으로 아내를 사랑하고 남편을 사랑하고 자녀를 사랑할 때 정말 모든 사랑 중에 가장 아름다운 사랑을 이룰 수 있습니다. ですので、夫婦の間でも親子の間でも主のくださったその愛でもって互いに愛するときに最後の愛というものが実現されるんですね。 가족 간에도 그 사랑 가지면 이해 못할 게 없습니다. 家族の間でその愛があれば理解できないこともありません。 서로 용서할 수 있습니다. 互いに許すこともできます。 서로 채워줄 수 있습니다. 互いに満たすこともできます。 그런 사랑이 있는 가정은 항상 웃음이 있습니다. そのような愛のある家庭はいつも笑いがあります。 웃음이 없는 가정, 그건 절대로 하나님이 원하시는 가정이 아닙니다. 笑いのないそういう家庭、主が望んでおられる家庭ではありません。 서로 감사가 있고 웃음이 있고 뭐 유머가 넘치는 그런 가정이 돼야 됩니다. お互いに感謝があって、喜びがあって、笑いの絶えないそういう家庭であるべきですね。 하나님은 여러분의 가정이 그런 가정이 되기를 원하십니다. 主は皆さんの家庭がそういう家庭となることを願っておられます。 그래서 성경은 믿음, 소망, 사랑 이 세 가지는 항상 있어야 된다고 가르칩니다. それで聖書はこの信仰、希望、愛はいつまでも残るべきだって言われました。 이 세 가지는 놀라운 보물입니다. この3つはとっても驚くべき宝物です。 믿음으로 하나님과의 관계가 바로 되고 信仰によって主なる神様との関係が正しくなる。 하나님께 소망을 두어 영원한 소망의 사람이 되고 主なる神様に希望を置いて永遠な希望の人となり 사랑으로 주의 향기를 날리고 가족 간에도 서로 사랑으로 이렇게 아름답게 살 때 하나님을 기뻐하십니다. 愛でその素晴らしい主の香りを放って家族の中でもその愛でもって互いに幸せに生きるということそれを主が喜ばれます。 믿음, 소망, 사랑이 넘치는 아야세 동북교회 성도들, 가정들, 우리 아야세 동북교회 되기를 주의 이름으로 축복합니다. この信仰と希望と愛でもって築き上げられる皆さんのそうですね家庭そして家族そしてこの教会となりますことを主の皆で祝福いたします。 믿음, 소망, 사랑의 사람, 믿음, 소망, 사랑의 가정이 되게 해달라고 우리 다 같이 하나님 앞에 통성으로 주신 말씀 붙잡고 信仰と 기도하겠습니다. 希望と愛の人に